선생님 뭐 먹고 있어요? 과자. 과자 먹을 때 안 돼. 네. 먹을 때 했는데. 배? 배? 배요. 술 가리는 많잖아. 자꾸 그렇게 먹으면 내일 집에 있어야 돼. 어린이집에 못 가. 근데 누나 괜찮아. 과자는 어디서 꺼내는데? 냉장고. 냉장고 누구 꺼냈어? 우리가 먹었어. 술 혼자 꺼냈어요? 네. 그거 마지막 먹고 그만 먹자. 그만 싫어. 자러 가자. 나는 차를 안 갈래. 그럼 그래서 그냥 나는 해줄게. 다 먹을 거야? 응. 다? 응. 응. 네. 다 먹어도 돼? 네.